హాయ్ ఫ్రెండ్స్, నా దగ్గర ఉన్న 4 బడ్జెస్ మార్నింగ్ రొటీన్ చూపిస్తున్నాను మీకు. ఫస్ట్ అయితే మనం కేజెస్లో ఉన్న ఫుడ్, వాటర్ అవన్నీ కూడా బయటికి తీసేద్దాము. బర్డ్స్ కేజెస్, బౌల్స్ ఎంత క్లీన్గా ఉంచుకుంటే అంత హెల్తీగా ఉంటాయండి బర్డ్స్. చిన్న చిన్న ఇన్ఫెక్షన్స్ అవన్నీ కూడా రావడానికి కారణం అదొక్కటే. నెక్స్ట్ మనకి యూజువల్గా పెట్ షాప్స్లో అన్నింటిలో కూడా బర్డ్స్ మెడిసిన్స్ అని చెప్పి ఇస్తారు, డ్రాప్స్. అది నేను వాడుతున్నాను ఇప్పుడు, బట్ నేను ఎవ్రీడే అది ఒక్కటే వాడినండి. ఇంకా హోమ్ రెమెడీస్ కూడా నేను చాలా యూజ్ చేస్తాను, అవి నేను మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇప్పుడు నా దగ్గర 4 బడ్జెస్ ఉన్నాయి కాబట్టి నేను 8 to 9 డ్రాప్స్ వేస్తున్నాను. నెక్స్ట్ మనం తులసాకులు తీసుకొద్దాము. తులసాకుల వల్ల చాలా బెనిఫిట్స్ ఉన్నాయండి. ఇమ్యూనిటీ బూస్ట్గా ఉంటుంది. లోపల చిన్న చిన్న ప్రాబ్లమ్స్ ఉన్నాయి, ఏమున్నా చాలా త్వరగా క్యూర్ అవ్వడానికి ఎక్కువగా ఛాన్సెస్ ఉంటాయి. ఇంకా అవి ఈజీగా కూడా తింటాయి. కొన్ని బజ్జీస్ సాఫ్ట్ ఫుడ్స్ ఎక్కువ తినవు, నా బజ్జీస్ కూడా అసలు సాఫ్ట్ ఫుడ్ తినవు. నెక్స్ట్ మనం ఫుడ్ రీఫిల్ చేసుకొని కేజెస్లో పెట్టేసుకున్నాము. ఇదే అండి నా బజ్జీస్ మార్నింగ్ రొటీన్. ఇఫ్ యూ లైక్ ఇట్, షేర్, సబ్స్క్రైబ్ అండ్ మై ఛానల్, సపోర్ట్ మీ గైస్.